โอ้ อันนั้นยุ่งครับอะ โดนยับแล้วมัน ได้อยู่ได้ยังฮะ กี่คนนั่น เมื่อก่อนนั่นตี้เปิ้นนั่นไปฮบยังไงอะ เปิ้นเอาใบมะขามมาเสกเป๋นตั๋วต่ออะไหล่ ตี้อันคนตังหลาย นั่นมันมีแล้ว คาถากั๋น นั่นมันมีแล้ว มันหมดยุคไปละ ต่อก็อีจุดเอี้ยนจูดในปากกั๋นนะก้า เดี๋ยวก็ปากมึนหรือ ติดตามต่อไป ฟัง โมทนา ถึงแม้แบบไม่เจ็บ ชัดเจนดีเจ้า ไหว้สาเจ้า เจริญปอน ขอพรรษาท่านลุง อ้าว ป้อบุญมี ครับ ฟังท่านตั้ง 3 โมง ไหว้พระแล้วท่านแล้ว อนุโมทนา ครับ ขอพรรษา เจริญปอน ไหว้สาท่านพระครู ป้อบุญธรรม ครับผมครับ บุญมี ครับ บุญธรรม ครับผมครับ ขอขอบพระคุณพระธรรมพระสงฆ์นั่นเนาะ นั่น เป๋นคุณพ่อคุณแม่นั่นเนาะ พระครูเนาะ แน่นอนตี้สุดนั่นแหละ นะครับ เจ้าวันนี้ก็ โอ้ พอก็ตื่นเจ๊ากั๋นเนาะ ท่านพระครูเนาะ ก็ได้บุญกั๋น เออ ดีแล้ว ดีแล้ว ครับ ฮู้ไผฮู้มัน ท่านพระครูเนาะ แล้วแต่ตั๋วเองจะเข้าหาเนาะ ท่านพระครูก็เพียงแต่ว่าชี้แนะเนาะ แล้วแต่ว่าจะเข้าหา บ่เข้าหาก็ต๋ามใจ๋ พิจารณาท่านพระครูเนาะ ตั๋วไผตั๋วมันเนาะ เออ นั่น พิจารณา ครับ เอาเนาะ เออ ออกมาเช่นเดียวกั๋นนะครับ ฟังท่านธรรมะบรรยายวันนี้ก็เข้าใจ๋ดีเนาะ ดีแล้ว ดีแล้ว ถ้ายึดนัก ยึดมั่นถือมั่นนักก็เป๋นตุ๊กข์ เป๋นตุ๊กข์ เนาะ ท่านพระครูเนาะ ร่างก๋ายเฮานี่ก็ยืมเปิ้นมาบ่ได้แต๊ ท่านพระครู อย่างท่านพระครูธรรมบรรยายแต๊ นะครับ โอ้ บรรยายดีนะท่านเด้อ เดี๋ยวบอกหื้อกำลังใจ๋เนาะ ขนาดเด้อ สาธุ กราบนมัสการครับ ก็บุญธรรม อันนี้เปิ้นอยู่อันปุ้น หมู่เปิ้ง เมืองฝาง เออ มาป่าซาง มาบ้านธิบ้านทา ว่า เออ เปิ้นว่าเปิ้นฟังกั๋นหลาย เจริญปอน ไหว้สาเจ้าท่านพระครู อยู่ตี้ไหน ต้นเพิ่งสารภีเจ้า แม่ศรีเจ้า อ๋อ ฟังอยู่นะเจ้านะ แม่ศรีกะ เจ้า ต้นเพิ่งสารภี เป๋นก๋ำลังใจ๋ท่านพระครูเลยเจ้านะ อ๋อ ขอบคุณเน่อ ฟังตลอดเจ้า ฟังตลอด แต่บ่ได้โทรเจ้า เสียง ฟัง มันสายเปิ้นนักนะเจ้าเนาะ เออ มีเป๋นวันเป๋นวัน เจ้า มีเป๋นวันเป๋นวัน ฟังตลอดนะท่านพระครูเน่อ เออ มีเป๋นวันเน่อ เจ้า บางวันก็มีโทร จ๋ำได้อยู่ จ๋ำได้อยู่ เออ ตี้เฮาปะกั๋นวัดหัวดงนะเจ้านะ เออ จ๋ำได้อยู่ เจ้า โมทนา ไป สาธุ เจ้า เอา หมดเวลา เวลาหมด